ជំរាបសួរហើយក៏សួស្តីអ្នកទាំងអស់គ្នាផងដែរថ្ងៃនេះខ្ញុំបាទរ៉ានីតក៏សូមលើកយកប្រធានបទមួយទាក់ទងទៅនឹងបញ្ហាក្តៅខ្លួនរបស់កុមារហើយនឹងមនុស្សចាស់យើងទូទៅតែក្នុងប្រធានបទនេះខ្ញុំចង់លើកឡើង4ចំណុចដើម្បីឲ្យអ្នកទាំងអស់គ្នាបានស្វែងយល់ថាតើបញ្ហាក្តៅខ្លួនយើងគិតទៅលើអីខ្លះហើយតើយើងគួរទៅមានវិធីសាស្ត្រអីដើម្បីជួយគាត់ចំណុចទី1ខ្ញុំចង់ឲ្យយល់ថាតើក្តៅខ្លួនជាអ្វីទី2ខ្ញុំធ្វើការបែងចែកក្តៅខ្លួនជាប្រមាណកម្រិតទី3ខ្ញុំចង់អ្នកទាំងអស់គ្នាស្វែងយល់ពីមូលហេតុទី4គឺរបៀបជួយសង្គ្រោះថាតើយើងគួរតែជួយសង្គ្រោះអ្នកជំងឺដោយវិធីណាអញ្ចឹងក្នុងចំណុចទី1ក្តៅខ្លួនអញ្ចឹងក្តៅខ្លួនមិនមែនជាជំងឺទេវាគ្រាន់តែជារោគសញ្ញាមួយដែលអាចកើតមាននៅលើជំងឺទូទៅផ្សេងផ្សេងជាច្រើនហើយវាក៏ជាមូលហេតុមួយដែលអ្នកជំងឺចូលមកពិគ្រោះញឹកញាប់មែនទែនមិនថាសម័យមុនឬក៏សម័យនេះទេគឺសម្បូរហើយមួយទៀតគឺភាពច្រើននៃការបង្ករោគហើយនឹងក្តៅខ្លួនហ្នឹងគឺវាសារតែពពួក virus ភាពច្រើនប៉ុន្តែក៏វាអាចមានមេរោគផ្សេងពីនេះដែរនៅក្នុងនេះខ្ញុំចង់បញ្ជាក់ថាក្តៅខ្លួនហ្នឹងបានន័យថាគឺជាការកើតឡើងនៃកម្ដៅដែលប្រៀបធៀបទៅវាយើងអាចយកតាមម៉ែត្រដើម្បីមកគិតឃ្លៀកគឺកម្ដៅលើសពី 37.5 ទៅបើខ្លះថា 37.7 ឡើងទៅអញ្ចឹងហ្នឹងគឺក្តៅខ្លួនអញ្ចឹងក្នុងនេះគេថាក្តៅខ្លួនហ្នឹងឯងវាគ្រាន់តែជាសញ្ញាមួយទេដែលយើងត្រូវរងមើលថាតើមួយហ្នឹងវាបង្កប់ជំងឺ1ជំងឺ2ឬក៏ជំងឺប្រមាណយើងអត់ដឹងទេដឹងត្រង់ថារោគមើលក្រែងលោមានការបង្ករោគចំណុចចំណុចទី2ខ្ញុំចង់បែងចែកថាក្តៅខ្លួនយើងបែងចែកជា3កម្រិតកម្រិតទី1គឺចន្លោះពីសីតុណ្ហភាពដែលយើងគិតឃ្លៀក 37.7 ទៅដល់ 38.5 អង្សាសេគេហៅថាក្តៅកម្រិតយូរមកណាគាត់ត្រូវធ្វើទុកទេប៉ុន្តែដោយមនុស្សទេអ្នកជំងឺខ្លះក៏គាត់នៅក្តៅដល់38ហ្នឹងគាត់ចាប់បានលងាញាអាហ្នឹងវាប្រែប្រួលទៅតាមបុគ្គលម្នាក់ម្នាក់ទី2គឺកម្ដៅកើតឡើងដែលគេហៅថាក្តៅគួរសមដែរគឺចន្លោះពី38កន្លះទៅ40ទី3គឺក្តៅខ្លាំងមែនទែនដែលគ្រោះថ្នាក់អាចប្រកាសឬក៏រំវេងកម្ដៅលើសពី40អង្សាសេអាច40 41ឬក៏លើសពីនេះទីអូខេអញ្ចឹងតម្លើយអ្នកជំងឺក៏គាត់សួរថាតើក្តៅនឹងយើងបែងចែកដើម្បីអីអញ្ចឹងការបែងចែកកម្ដៅគឺអាស្រ័យទៅលើប្រភេទជំងឺមួយមួយក្តៅលក្ខណៈផ្សេងគ្នាទី2អាចបណ្ដាលមកពីយើងគិតទៅលើភាពធ្ងន់ឬក៏ស្រាលក្តៅតិចតួចវាមិនចោតក្តៅខ្លាំងអាចធ្វើអ្នកជំងឺធ្ងន់ពុកចាំមកដល់ចំណុចទី3ចំណុចទី3នេះខ្ញុំចង់បញ្ជាក់ពីមូលហេតុអញ្ចឹងក្នុងការរងមូលហេតុគ្រប់អ្នកជំងឺដែលមានបញ្ហាក្តៅខ្លួនខ្ញុំជាគ្រូពេទ្យគឺខ្ញុំមានការពិបាកពិបាកយ៉ាងម៉េចគឺពិបាកក្នុងការធ្វើរោគវិនិច្ឆ័យសំណួរមួយដែលអ្នកកំដរអ្នកម្ដាយសាច់ញាតិក៏បានសួរថាលោកគ្រូអ្នកជំងឺឈឺបីអញ្ចឹងវាជាសំណួរមួយដែលចាក់ដល់ខ្លាំងហើយពិបាកក្នុងការឆ្លើយព្រោះបើក្នុងករណីខ្លះអ្នកជំងឺចូលមក complain មានរោគសញ្ញាគ្រប់គ្រាន់គ្រូពេទ្យងាយក្នុងការធ្វើរោគវិនិច្ឆ័យប៉ុន្តែបើសិនក្នុងករណីសញ្ញានឹងវាអត់គ្រប់ទេអត់គ្រប់ទេយើងពិបាកមែនតើអញ្ចឹងទៀងទាឲ្យត្រូវការពេលវេលាជាមួយនឹងការតាមដានមើលសិនថាតើជាក់ស្ដែងមានអីបន្ថែមលើនឹងអត់ងាយស្រួលក្នុងការធ្វើរោគវិនិច្ឆ័យអូខេមួយទៀតគឺសំណួរដែលខ្ញុំត្រូវចោលសួរឲ្យគ្រប់អ្នកជំងឺទាំងអស់គឺត្រូវតែឆ្លោយឲ្យបានល្អក៏ដូចជាអ្នកសាច់ញាតិហ្នឹងទីមួយគឺថាមានទើបតែចាក់វ៉ាក់សាំងថ្មីថ្មីអស់ព្រោះការចាក់វ៉ាក់សាំងធ្វើឲ្យអ្នកជំងឺស្ទីងខ្លួនក្តៅខ្លួនជាពិសេសគឺលើកុមារកុមារខ្លះគាត់ណាចាក់វ៉ាក់សាំងទៅជ្រលស្អូចឬក៏ចាក់វ៉ាក់សាំងអីផ្សេងផ្សេងដែលជាប្រតិកម្មណាក់ជាតិគឺគាត់ចាប់បានក្តៅខ្លួនខ្លាំងក្រសា38កន្លះណាគាត់ធ្វើទុកហើយចំណុចទី1គឺវ៉ាក់សាំងទ
ที่ปีคือผมวัดในการปราปรักนามรามไรก็โดยที่ผมวัดในการแยกกันไม่ทำไมแต่ก็มีชิ้นอื่นนั่งนอนบางมีนปรับนำไปเป็ดที่จมูกที่ใบคือการปังปอทำไมจมูกเนี่ยจะงื้อได้ก้อนนี้ก็ได้ครุ่นอย่างพูดถ้าท่าเนี่ยจมูกก็มีเหลี่ยมสูดให้เนี่ยกำนอนตึงขบายจึงฉลองหรือก็ก้อนเป็นกลุ่นหมู่เวียนในห้องเตียงจมูกเคลียการหกอาหารมันสะอาดฉลองใจฉลองหนาวหรือก็เรียรู้อันนั้นก็คือเชียร์เอาไว้ในการปักปอทำไมมวยน้องเนี่ยจึงก็นักลุ่นประตอมประเทศคือการเชียร์บาลตาต้าเนี่ยจึงบ้านตัวการเชียร์บาลในกลายนักล่ะอุติฮอร์ดยึดการเป็นทางในการฟาร์มาซีในการการเชียร์บาลในการเป็นของภูมิหรือก็เป็นของประตอมน้องคือถ้าไปเช็คพิสัญญาประตอมมันฟอร์มมันบอกเนี่ยจึงเอาชิบะห้องตาต้ากอดมีนไอ้ขนาดพิการคลุ้นติดพรุ่งสัญญาบางตัวมันซ้อมวิจิลเบาไอ้มุ้ยมึงอุติฮอร์ธาในขนมกัดในมุ้ยได้ยังหกนุ่มไปจอกจังไอ้นุ่มไปจอกช่างงั้นเหม็นมีนแต่นุ่มไปจอกจนมุ้ยตัดสลอยไปถึงเชียงตีเงียนลำบากอาจจะอยู่เชยกับสนาวไอ้ยังนะดำไปกงโจขณีม้อยยังมีอะไรทำรู้จิตช่างงั้นนั่นไงจังการปิดจังงื้อการเชียบ้าการดังปีโรวีใช้เตียงตีดูดตอนนั้นหกยังได้กรุ๊ปครึ่งตัวทัวร์ยังดังปีรูปวินชัยมาใช่ไหมโอเคเช็คได้จากนักมวยเทียบคือจากนักตีบุญคือการสังกรุ๊ปเช็คการสังกรุ๊ปช่วงปลายใจจิตปีคือการสังกรุ๊ปในเทียนั้นนั่นมันตีไปตีมวยคือกรุ๊ปเนี่ยจะมีแต่กระดานครูนเช่นจังใจของไรตัวเลอซาต่อหนังอ้อยไปชี้ชวนบอกยืมบ้านทุกตามดับใบช่วยบัดทองในกอดสันตีมุ้ยคือยังอาจเอาในจงือสำราญเอาสูลเราโยกกระไซน์กระเจี๊ยนะโยกหมกจูดคลุ้นกระโดดจะสมดอกนักตามดอกบอลแต่เน้นกระเละนั่งกระดิบโดยเชี่ยในคลิปกระเละจื้อนั่งกระเลียนไปกับมุกนะดับเต้ให้จุดหมกจูดไอจุดมันร้องก้อนดับใบไอ้ก้อนนั่งงี้มันการจบของได้ประตอมม้าเอาก้อนยำทั้งนั้นมันจะของได้มันกรอบหรือกับปีกรอบนั้นสำหรับลูกท้องของผู้ปาราซิตมอลสำหรับปูนขมิ้นวิ้งยังไงก็จะตามกระโหลกดอกยังอ้อยดอกตัวละพรำมิลลิกรัมครึ่งมิลลิโลหรือยังทั้งใบเศษหรือพรำเศษจะตามกระโหลกขมิ้นประตอมม้าบัตรสนิทของกะไรขมิ้นวิ้งเนี่ยเกิดอาจจะตัดไปในสตอนอัพเพียเทียบเชียงคลุนบอกขมิ้นนั่งปีองศาเสพไปขมิ้นตรามโจดับใบงี้ทำการจดกำไรวิธีสั้นนี่คือล้อครองนาทายืนบุบบ้านทำการได้ตุ้งตึกถัดตาตึกปนน้าได้ซองสอบเชียงมวยนั่งขมิ้นก็ได้คืนไปยื่นเยอะขึ้นตึกตรามเลยครองตึกตึกเจียหรืออุดหอนหรือตึกกอกอ่านนั่งวิญญาณมวยได้ขวดถนัดถวยก่อนลงนี้คลางนะตึกช็อปจังในเป็ดกอดมันเมียนรองท่าเบเทอร์สูรครูนกระดาษครูนเนี่ยแต่เจ็บมาวิ่งหายอาจนอนกอดออกแปะนะแต่เป็ดนอนออกแปะแปะนั่งช่วยสรุปตามระยะไอตีมวยคือไอกอดสำหรับไอสูรดักออกซิเจนมาสนิทชั้นบ่ายกอดกระดาษยูฮอยกอดเป็นฮอตประกอบมวยดักสรมดับใบยกเลยจะจัดทั้งกระโดดเชียช่วยนองกาเป็นเจ้าของตาเซ็งเซ็งผมเป็นจิตเต็ตัวต่อมาคือยังเอาธนาบัตรจดของดาวหรือก็ธนาบัตรกัดบทสนทนาการในเรื่องนั้นอย่างดาวโลหิตดาวกัดเองจ้ะนะโอเคแต่นั่งตามนั้นสัญญาชีวิตโบกจมูกนั่งการปราบธนาบัตรสัญญาชีวิตวิสุขันการนั่งแต่กดาวโบกจมูกสัญญาชีวิตมันล้อวิวไปชมมุกจมูกนั่งการมังกรรถทุนทั้งโง่แต่รู้ธนาดอกชีวิตอย่างไอ้โซมออยเนี่ยจะงื้อก็โดยยันเนี่ยกับล้อบาดกดาวห้อยนึกแต่ยามทนายมันให้มันทุ่มตัวจะมาจูบแปะได้ดำใบแปะช่วยส่งครุ่นก็ม้อนเงินเก่ายืดใหญ่จังเลยขนมนั่งอ่ะประตูปีใส่เรื่องจังอ้อยเนี่ยจึงยื้อตายแต่สุบทาโลกูไม่บานเนี่ยจึงยื้อเนื้อติดกระดานจังหยักหยอกซาจอกซาลาจังจังหวะนั้นที่จังหวะมวยได้ชุบหยักหยอกเป็นแต่แต่กอดบานตายแต่ปรับแปดเรื่องมวยกับกอบเนี่ยร้องมาต็อกซิกมันเฟ้อสบายเฉยจะมวยแปดได้แล้วไปในหนังสือทึกตุกอาการอันจังยังทำทรงมาเลือกตัดชัดให้กับดูจิการใช้ลงไหลทางกรุ๊ปเน็ตกับดอใส่ยืด
กรุบขี้ตั้งแต่สมัยโยธาบ้านครูนเวียนเหม็นจะตะบักเพลียมเพลียมเลยตั้งแต่ชีบ้ามีนิยมเป็นมาเวียนยังปียังไม่ได้ช่องจ้องอ้อยเนี่ยตอนนี้จำให้ยุ่งท่าบ้าก็ได้ปีมุนก็ได้หรอกดอสามบุญสายซับอะไรเคลียร์ซอสามบ่อยหรือว่าสามเปิดละอันนั้นจีการหอโอเคยังไงจะตู้เยอะมากปัตย์ใต้บัตรสนิทน้องการเด็กดาวเนี่ยจำนวนดองฉะนั้นอุทธรณ์เด็กเทพก็ดาวประมุ่ยดองมาดองแป๊ะสมัยชีบ้าไงที่มุ่ยเนอร์ก็ได้สาโจสาวเลยสลับกันไงที่ปีก็แค่โซซอนบุญดองหรือกับใบดองอันนั้นวิเคราะห์ชีพพอลหอมุ่ยได้สำหรับยืมนะแต่ใบกระทั่งการชีบ้านคือลอยคือซอมสโลปเด็กเด็กงานตู้เยอะมากฮะขนาดนั้นนั่งเตยยังจะตู้เตยขันตุกเปย์เลยแป๊ะมาเพย์บุญสายใบจะสปีมาแต่เพียงครั้งคือขยมโยสายสมัยจะจัดปีเมาขนมกาชีบ้านในยังงื้อดอยปังไปแต่เลือกการปราบปรามนำซักกระโดดเจ็ดนำมุชิงโงติสทัตตาจึงงื้อนั้นชลตอบจมูกนำในยังปลาหอยหนึ่งขนมกาในยังงื้อคละชีวิตเพียงงื้อรำไรการปราบนำตรงหลังจัดปีเมาก็อดอายโยจิตกูบานติสกะเลยคละคือกระดังยูไงชิงติสมันจังเอาไว้เดี๋ยวสำคัญคือการฟื้นรูปินชายวันใช่ไหมบอกจมูกในการอัดนะจังในขนมนี้จะชุ่มส้มกับเจ้าท่าบุญจมูกได้ยืนกูแต่โยนตีมวยดังปีสตอนอับเพียบแต่แกหายหนักกระดานครุ้นตีปีดังปีกาใบใจกระดานครุ้นจีของกระสราได้แบบทุ่นตีใบมูลหายตีบุญคือการช่วยสังกูจังขอส้มออกก้นสำหรับการโฆษณาวิดีโอวันนี้ไอ้คุณส้มใจดมเลยท่าปัญหากระดานครุ้นส้มอ้อยเนี่ยจมูกเนี่ยผมรอสายเย็นต่อจุ้ยสหการชิมวยเป๊ะน้อยตามดังต้องออกเนี่ยโอเคขอบคุณครับ